안녕하세요. 정년퇴직 후 농촌에서 살기를 희망하시는 분들 많으시죠? 정년 후 귀농도 얼마든지 가능합니다. 이렇게 정년 후 귀농 귀촌을 꿈꾸는 분들 중 희망사항이 하나 있죠. 그건 바로 장작 구들 온돌방을 만들어 불 떼고 잠자고 싶은 것이며, 맞아요. 우리 민족은 몇천 년간 온돌을 구들방에 살아온 사람들입니다. 그 유전자가 어디 가지는 않았겠죠. 그래서 농촌 가면 나도 구두로 온돌방 하나 만들어 허리 지지고 살아야지 하는 꿈을 꿉니다. 맞아요. 제가 50년 된 전통 온돌 구들방에서 살고 있네요. 그렇게 힘들게 농사일하고도 아랫목 화상 입을 정도로 달궈진 구들방에서 자고 나면 거뜬합니다. 아, 이래서 조상들이 산이 민둥산 되게 헐벗을 정도로 나무 베다 방에 불을 뗐구나 이해합니다. 그런데 이런 구들방은 안전하기 위한 전제 조건이 있습니다. 한옥에서 창문은 모두 밀폐가 안되는 한지 창살문입니다. 서양처럼 쇠시 밀폐형 문이 아닙니다. 그래서 겨울이면 문틈으로 황소바람이 들어옵니다. 황소바람이 방 안으로 들어온다는 얘기는 그만큼 방이 환기가 잘 된다는 뜻입니다. 이게 왜 중요한가 싶죠. 방바닥은 아무리 미장을 잘해도 미세한 틈이 생기고 방바닥 아래에 구들 밑에 혹시나 있을 잔불에 의한 일산화탄소가 모여 있다가 구들의 미세한 틈새로 방바닥으로 올라올 수도 있습니다. 예전에 조상들은 아궁이에 문짝을 안 달았지요. 그래서 아궁이가 활짝 열려 있습니다. 열려 있으니 산소 공급이 원활해서 혹시 장작이나 건불에 잔불이 남아 있어도 자연스럽게 새벽까지 연소가 되고, 연소된 가스는 굴뚝으로 자연스럽게 배출이 됩니다. 만약 배출이 안 돼 가스가 일부 남아있다가 방바닥으로 올라온다고 해도 한지 창살문으로 들어온 황소바람 덕에 환기가 되어 일산화탄소가 방바닥에 잔류하지 않으니 안전했지요. 뿐만 아니라 50년 전 이상 전에 만들어진 전통 구들은 전통 온돌의 기술을 가진 분들이 전통 방식으로 시공해 일산화탄소가 발생하더라도 굴뚝으로 잘 배출이 되던데, 지금 시공되는 구들은 아마도 대부분 연탄가스 배출기를 굴뚝에 달아 강제 배기하는 방식이 대부분입니다. 전통 방식은 아랫목에서 온목까지 경사가 진 고래뚝 방식이거나 구들장 아래에 지주돌만 있고 공간이 뻥 뚫린 허튼 고래인 둘 중에 하나입니다. 이외에도 고래가 2층으로 된 경우도 있었습니다. 고래뚝 방식은 잔불이 남아 있어도 고래뚝이 경사가 져서 열기의 대류작용에 의하여 가스가 온목 쪽으로 향하여 굴뚝으로 자연 배출이 됩니다. 당연히 전통 한옥에서는 가스 중독의 위험이 적습니다. 실제로 70년대까지 창문에 사시창이 도입되기 전인 한옥에서 방에 장작불이나 건불을 떼고 잠자다가 가스 중독이 된 사례는 들어보지 못했습니다. 허튼 고래 방식은 구들장 아래에 중간중간 지주 역할을 하는 두구를 쌓아 툭 터진 방식이고, 이 방식은 열기를 쌓아둘 고래뚝 같은 축열 물체가 없어 방이 덜 따뜻합니다. 튼고래 방식도 한지 창살문을 가진 전통 한옥이라면 혹시 잔불에서 발생한 일산화탄소가 방으로 스며들어도 한지 창을 통하여 환기로 위험하지 않습니다. 요즘에 시공되는 구들 온돌에서 강제 배기 방식은 불을 떼고 계속 배출기를 돌릴 수 없습니다. 잔불이 꺼지면 배출기를 꺼야 하는데 단점이 있습니다. 배출기를 끈 후에도 잔불이 남아있다면 잔불에서 발생한 일산화탄소가 방 안으로 스며들 수도 있어 매우 위험합니다. 왜 가스 배출기를 달아서 배출하는지 이유는 불분명하나 구들 시공 방식 때문으로 보입니다. 요즘 구들 교육하고 시공하는 모습을 보면 고래뚝 방식이지만 둑 내부의 연도에 경사가 없이 수평합니다. 이 수평함 때문에 아랫목으로 들어온 화기가 방바닥 아래에 머물고 대류에 의한 상승을 하지 못하는 듯 보입니다. 그래서 방바닥을 따뜻하게 하는 데는 도움이 되지만 가스가 잘 배출되지 않는 단점이 있을 것으로 보입니다. 그래서 굴뚝에 배출기를 설치하는 것이 필수로 보입니다. 문제는 배출기를 끄는 순간 아궁이 잔불에서 발생한 가스가 방바닥 아래에 모여 있게 된다는 점입니다. 이렇게 모여 있는 가스가
방바닥 틈새로 올라와 창문이 샤시 이중창으로 밀폐되면 가스 중독을 일으키는 것으로 보입니다. 그래서 요즘은 가끔 장작 구들방에서 자다가 가스 중독으로 사망한 뉴스가 나오기도 합니다. 정리하면 아궁이 구들 온돌방을 한번 설치하면 난방비가 거의 안 드는 반영구적인 난방 방식으로 장점이 있습니다. 아궁이에 장작, 잔가지, 깻대, 콩대, 고구마대, 볏짚 등 건불까지 뗄 수 있으니 난방비가 거의 안 듭니다. 반면에 구들 온돌방은 양옥식의 주택에서는 가스 중독의 위험이 있습니다. 한지 창살문이 아닌 주택에서는 구들 온돌은 위험하니 석유 보일러를 설치하는 것이 안전하고 경제적입니다. 이런 사실은 100년 이상 된 우리 집 전통 구들을 해체도 해보고 재시공과 새로운 시공도 해본 경험자로서 알려드립니다. 저는 굴뚝을 안 세워 굴뚝이 없는 구들방도 있고 굴뚝이 있어도 강제 배출기가 없습니다. 그리고 난방비 당연히 매년 0원입니다. 시골에서 장작은 넘칩니다. 태풍 한번 불면 가로수도 많이 쓰러지고 부러져 쓰러지고 산에 있는 나무도 많이 부러져 쓰러집니다. 이렇게 부러지고 쓰러진 나무는 길가에 있으면 이거를 치워줘야 하는데 치울 사람도 없습니다. 태풍 분 후에 길가에 있는 이런 나무만 잘라서 치워줘도 통행에 큰 도움이 되고 면사무소에서 인력 동원을 안 해도 되니까 예산을 절약해도 예산이 절약됩니다. 이렇게 장작은 얼마든지 공짜로 얻을 수가 있습니다. 뿐만 아니라 농촌 인구 감소로 인하여 농촌주택이 전통주택, 한옥주택들이 또는 창고 같은 게 철거가 되는데 이때 많은 목재가 나오는데 이 목재를 폐기하려면 폐기 비용이 많이 듭니다. 그래서 주택이나 창고를 철거하여 나온 목재를 장작으로 활용한다면 폐기 비용도 안 들고 난방비도 안 드는 아주 좋은 일입니다. 오늘은 전통 구들에 대하여 혹시 궁금하신 분들을 위하여 알려드렸습니다. 전통 구들 굉장히 좋습니다. 제가 매년 겨울 경험하고 있습니다. 감사합니다.